ฮู้จักให้โอกาสเจ้าของ สร้างประโยชน์ให้เจ้าของ โดยการเจริญสตินี่ล่ะ เจริญสติ สัมปชัญญะ เจริญแปลว่าเฮ็ดให้มันเกิด เฮ็ดให้มันมี เฮ็ดให้มันหลายขึ้น ให้มันเกิดมันมี ให้มันหลาย ถ้ามันมีสติสัมปชัญญะเป็นกลุ่มเป็นก้อน มั่นคง นั่นคือเฮ็ดให้หลายๆ อย่างดี ร่างกายก็ดีพร้อม สุขภาพกายดี สุขภาพจิตดี เพราะว่าถ้าเฮาเจริญสติสัมปชัญญะต่อเนื่อง นั่นก็คือเกิดสมาธิ ความมั่นคง สมะ แปลว่าสม่ำเสมอ อาทิ แปลว่าอย่างยิ่ง มีความสม่ำเสมออย่างยิ่ง ในการรักษาอารมณ์ หว่างแลง หว่างกำลังมืด มีลูกหลานจากมหาวิทยาลัยราชภัฏศรีสะเกษ เรียนภาษาจีน เพราะว่ามันฟุ้งซ่าน เฮ็ดจั่งใดมันสิฮู้เรื่อง จิตใจฟุ้งซ่าน มันบ่ค่อยฮู้ มันลืม ไปถามคุณครู คุณครูก็บ่ฮู้จัก สิเฮ็ดจั่งใด ไปวัดป่าโนนกุดหล่มเด้อ ว่าซั่น ก็เลยเข้ามา สิมาแต่มื้อวาน มื้อวานมาแต่บ่พ้อ มามื้อนี้ก็เลยได้เล่าให้เพิ่นฟังน้อยๆ ต้องเฮ็ดจั่งใดแหน่ เพิ่นว่า จั่งสิมีสติบ่หลงบ่ลืม มันก็มีวิธีหลายอย่าง ก็ต้องอาศัยการฝึก เว้าให้เพิ่นฟัง คันมีโอกาสมีเวลาก็ต้องเริ่มต้นจากนั่งนี่แหละไป ก็เลยบอกเพิ่น ให้นั่งขัดสมาธิ ให้มันดีที่สุด ก็คือขาขวาทับขาซ้าย เพราะว่าท่านั่งแบบนี้มันจะงาม ขาขวาทับขาซ้าย มือขวาทับมือซ้ายก็ได้ เฮาสิวางพาดเข่าก็ได้ สำหรับผู้ใหม่ เฮาก็ลอง มือนี่เฮาจะวางพาดเข่าจั่งซี้ก็ได้ แต่ว่ายืดกายขึ้นให้ตรง ตาสิหลับก็ได้ มืนตาก็ได้ คันหลับตา บางเทื่อมันฮ้อน บางคนก็คิดหลาย เนี่ย หลับตาลงแล้วฮ้อนนำ บางเทื่อก็ความคิดมาหลาย ก็ต้องมืนตาไว้ แล้วแต่เด้ แล้วแต่คน แล้วแต่อารมณ์ตอนนั้นนำ คันเฮามืนตา ก็มองที่ปลายจมูก เฮามองเลยไปอีกจักนิดหนึ่ง มองแบบเมื่อๆ บ่ให้ความสำคัญกับสิ่งที่เห็น ขาขวาทับขาซ้าย ยืดกายตรง บ่ก้มเกินไป บ่เงยเกินไป ปล่อยแขนปล่อยขาเป็นอิสระ จากนั้นก็กำหนดลมหายใจ เอิ้นว่าอานาปานสติ มีสติระลึกรู้ในลมหายใจเข้าหายใจออก ซึ่งกรรมฐานอานาปานสตินี่ พระพุทธเจ้าใส่หลายที่สุด เมื่อก่อนแต่เรายังไม่ได้ตรัสรู้ เรายังเป็นโพธิสัตว์อยู่ เราก็เป็นอยู่ด้วยวิหารธรรมนี้แลเป็นส่วนมาก คือส่วนหลายเลย มีสติในลมหายใจเข้าออก แต่ว่าการเบิ่งลมหายใจเจริญอานาปานสตินี่ มันมีหลายวิธี หลายแบบ เป็นหยังจั่งหลายแบบ มันก็คือการค้นคว้า ในครั้งแรกๆ พระพุทธองค์เฮ็ดก็อาจสิค้นคว้าหา ค้นหาทาง หาวิธี ก็ต้องหาไป บัดพอพระองค์ฮู้จักว่ามันเกิดผล เกิดผลจั่งใดกับผู้ใดแล้ว เฮ็ดจั่งใดมันเกิดผลจั่งใด คือมันเสมอกันบ่ แต่ว่าจริตนิสัยคนมันบ่คือกัน ผู้บางคนโกรธ โทสะจริต เป็นคนมักโกรธ เฮ็ดจั่งใดบัด ผู้บางคนโลภะจริต ขี้โลภ สิแก้โดยวิธีใด ผู้บางคนโมหะจริต ลุ่มหลง หลงใหลงมงายจั่งซี้ ราคะจริต คนมักสวยมักงาม เฮ็ดจั่งใดบัด พุทธิจริต พวกมีปัญญา เฮ็ดจั่งใด แต่พระพุทธองค์ว่าอานาปานสตินี่ เข้าได้กับทุกๆ จริต แต่ก็แล้วแต่ในเมืองไทยปัจจุบัน บางคน บางกลุ่ม ก็ว่าอานาปานสติเป็นแค่สมถะ ไม่ใช่วิปัสสนา เฮาก็บ่ไปเถียง เพราะว่าเฮาก็ยังเป็นปุถุชนกำลังฝึกอยู่ แต่พระพุทธองค์เพิ่นบอกว่า เมื่อผู้ใดเจริญอานาปานสติสมบูรณ์ สติปัฏฐานทั้งสี่ก็ย่อมสมบูรณ์ เมื่อสติปัฏฐานทั้งสี่สมบูรณ์ โพชฌงค์ก็สมบูรณ์ เมื่อโพชฌงค์สมบูรณ์ วิชชาและวิมุตติย่อมเกิดขึ้น มันก็สิต่อกันไป เบิ่งจั่งหนึ่งเป็นสมถะ คืออุบายเฮ็ดให้เกิดความสงบ ก็เกิดความสงบ เกิดความสุข ผลสูงสุดส่งไปฮอดพรหม ฮอดเทวดา ฮอดพรหม แต่ว่าคันเบิ่งจั่งหนึ่งก็เป็นวิปัสสนา ถ้ามันครบทั้ง 16 ขั้นตอนนี่ มันเป็นวิปัสสนาแท้ วิปัสสนาแปลว่าอุบายเรืองปัญญา เฮ็ดให้เกิดปัญญารุ่งเรืองขึ้น มันอยู่ในหั้นล่ะ มื้อใดเฮามีโอกาสก็สวดอานาปานสติ ก็จะเห็น แล้วค่อยทำความเข้าใจไป มื้อนี้อาจจะเว้าให้ฟังน้อยๆ ในขบวนการฝึก ที่จริงมันหลาย ตั้งแต่เบิ่งลมหายใจนี่ก็หลายแล้ว เอาอันที่หนึ่ง ตามลม อนุพันธนา ตามลม เฮ็ดเป็นจุดสามจุดไว้ ในโตเฮานี่เด้ จุดที่หนึ่ง คือปลายจมูก จุดที่สอง คือกลางหน้าอก จุดที่สาม อยู่ที่สะดือ เฮาเฮ็ดคือกันกับเฮาผูกเชือก เอาเชือกผูกใส่ก้อนหิน ผูกใส่ลูกแก้วก็ได้ เวลาหายใจเข้า ให้ลมหายใจเป็นคือลูกแก้ว ถืกลมหายใจดูดเข้าไป ลืดไหลไปตามช่องลมมันเนาะ ตามลมเข้าไปตั้งแต่ปลายจมูก ต้นลมที่ปลายจมูก กลางลมที่หทัย หน้าอกเนี่ย มันสิแปลว่าหยังก็แล้วแต่ดอก หทัยเพิ่นว่าหัวใจ แต่เฮาว่ามันผ่านมาหน้าอกนี่แหละ ต้นลมที่ปลายจมูก กลางลมที่หน้าอก ปลายลมอยู่ที่สะดือ คือเฮาเอาผูกลูกแก้วหย่อนลงในฮู หรือในหลอดขวด ดึงชักเข้าชักออก ชักเข้าชักออก ตอนหายใจเข้า ต้นลมที่ปลายจมูก กลางลมที่หน้าอก ปลายลมที่สะดือ เวลาหายใจออก ต้นลมที่สะดือ กลางลมที่หน้าอก ปลายลมที่จมูก ดึงเข้าดึงออก หย่อนเข้าหย่อนออก ขึ้นลง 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 สติตามลมไปคือตามลูกแก้ว สมมุติว่า ลมเป็นคือลูกแก้ว เป็นคือก้อน อันใดอันหนึ่งหายใจเข้าปุ๊บ เริ่มไหลจากปลายจมูก บืดไหลไปผ่าน เช็คครั้งที่สอง เห็นอยู่กลางหน้าอกปุ๊บ เช็คครั้งที่สามอยู่ที่สะดือปั๊บ หยุดจึ๊ก เพราะว่าหายใจเข้าไปสุด มันสิหยุดก่อน มันจั่งออก เวลาหายใจออก มันก็เริ่มเคลื่อนไหลจากสะดือปึ๊บ ต้นลมที่สะดือ กลางลมที่หน้าอก ผ่านหน้าอก เช็คเทื่อที่สอง ผ่านหน้าอกขึ้นมา ครั้งที่สาม หยุดที่ปลายจมูก ขาเข้า เช็คครั้งที่หนึ่งที่ปลายจมูกเริ่มเคลื่อนไหลเข้า กลางลมที่หน้าอก ปลายลมที่สะดือ ไหลเข้าไหลออกตามอยู่จั่งซี้ อันนี้คือแบบที่หนึ่ง เฮาก็ลองไปฝึกเบิ่งว่า มันเป็นแนวใด ถืกกับเฮาบ่ ถ้าแนวนี้มันบ่ถืกกับเฮา พระพุทธเจ้าเพิ่นก็สิบอก ปุนะจะปะรัง ภิกขะเว อันนี้เพิ่นบอกกับภิกษุ ยังมีอยู่อีกนะภิกษุ แบบที่สอง คณนา นับ นับลม ครูบาอาจารย์เพิ่นเว้าไว้ มันหลาย หลายอย่าง เป็นเรื่องจุกจิก อาตมาฝึกแนวนั้นบ่ได้ บ่แม่นฝึกบ่ได้ คือบ่ฝึกเลย ลองเฮ็ดเบิ่งแล้วมัน โอ้ย มันนับลบไปลบมา เพิ่นเฮ็ดให้สติมันแข็ง แต่ว่าเฮาเฮ็ดบ่ได้ แสดงว่าบ่ถืกกัน ก็เลยปล่อย มาใช้วิธีนับเดินหน้า หายใจเข้าสบายๆ คันหายใจยาว คันเฮาสบายยาวก็หายใจยาวก่อน เข้ายาวสบายๆ สุด ออกยาวสบายๆ สุด นับหนึ่ง เข้ายาวสบายๆ นับหนึ่ง ออกยาวสบายๆ นับสอง นับสาม นับสี่ เข้าสุด ออกสุด นับสี่ เข้าสุด ออกสุด นับห้า เข้าสุด ออกสุด นับหก คือแต่ก่อนอาตมาจะ 10 เทื่อต่อ 1 นาที ถือว่าน้อยแฮง หายใจช้า แต่ว่าช่วงหลัง หลังจากป่วยมานี่ หายใจสั้น ปอดอาจจะน้อยลง 11 12 เทื่อต่อ 1 นาที เฮาก็นับไปจั่งซี้ เข้าสุดออกสุดนับหนึ่ง เข้าสุดออกสุดนับสอง แรกๆ เฮาอาจจะตั้งนาฬิกา เบิ่งนาฬิกาเลย เข็มวินาทีอะล่ะ หายใจเข้าปุ๊บ เฮาอาจจะเอาจุดเลข 12 เข็มวินาทีตรงเลข 12 ปุ๊บ เริ่มดึงลมหายใจเข้า แรกๆ อาจสิแต่ง อาจจะฝืน ก็ซ่างมัน หายใจเข้าสุด ปล่อยออกมา สุดนับหนึ่ง เข้าสุด ออกสุดนับสอง จัก 300 300 เทื่อ แต่อย่าลืมว่า แขนขาปล่อยเป็นอิสระ มีสติกำกับเพียงแค่กระดูกสันหลังนี่ให้มันตรงทุกข้อ เบิ่งลมไป เฮ็ดคือเฮ็ดเล่น คันได้พอ 300 เทื่อ มันก็ปาเข้าไป 30 นาที คันมันต่อเนื่องได้ส่ำนั้น หลุดแหน่ได้แหน่ หลุดแหน่ได้แหน่ แต่ว่าความตั้งใจความเพียรมี จิตเริ่มจะนิ่งแล้ว ถึงแม้นเฮาสิหนหูหนหวย หงุดหงิดรำคาญอยู่ก็ตาม คันเฮาฝืนไปได้จัก 30 นาที มันเริ่มจะอยู่ตัว เริ่มจะนิ่ง หลังจากนั้นเฮาก็ปล่อยก็ได้ นับได้ 300 เทื่อแล้วก็ปล่อย ยาวก็บ่ต้อง หยุดไว้ซื่อๆ บัดนี้ ฐาปนา ผุสนา คือเบิ่งแต่จุดลมกระทบ ผุสนาเนี่ย เบิ่งจุดกระทบ เอาสติมาไว้ที่ปลายจมูก ผู้บางคนกระดูกจมูกมันงวมๆ เข้า มันก็เห็นที่จุดหม่องงวงจมูก หายใจเข้ามันลมกระทบปุ๊บ อุ่นจักหน่อย หายใจออกกระทบปุ๊บ เย็นจักหน่อย ผู้บางคนที่ริมฝีปากด้านบน แต่ละคนบ่คือกันเด้ สันฐานแต่ละคนบ่คือกัน เฮาก็ลองเบิ่งเวลาเฮาหายใจเข้าหายใจออก มันสิเห็นดอก จุดใดที่มันลมกระทบ มันมีความรู้สึกเด่นที่สุด ชัดเจนที่สุด เฮาตั้งไว้หั่นล่ะ เอาสติคือความระลึกรู้ไปไว้บ่อนหั่น เวลาหายใจเข้า ลมอากาศข้างนอก มันเข้าไปผ่านมันสิเย็นจักหน่อย เวลาหายใจออก ลมมันใช้ภายในร่างกายแล้ว ผสมกับอุณหภูมิภายในเฮ็ดให้ลมมันอุ่น มันก็สิอุ่นจักหน่อย เฮาก็สติตั้งไว้หั่น บัดนี้เฮาก็เพียงแค่ฮู้ว่า ลมสั้นก็รู้ ลมยาวก็รู้ หยาบก็รู้ ละเอียดก็รู้ เพราะโดยธรรมชาติ มันสิมียาวมีสั้น ลางเทื่อมันก็สิสั้นๆ พอดี พอดี แต่โดนไป โดนไป ลมหายใจพอดีสั้นเนี่ย บ่โดน ประมาณจักนาที 2 นาที มันก็สิหายใจยาวเทื่อหนึ่งโดยธรรมชาติ ตัวลมหายใจยาวเนี่ย มันเป็นตัวเฮ็ดให้เฮาผ่อนคลาย ที่จริงเป็นเรื่องดี สำหรับการเบิ่งลมหายใจ บ่ต้องแบก บ่ต้องหาม กายก็ไม่ลำบาก พระพุทธเจ้าเพิ่นตรัส เมื่อเราเป็นอยู่ด้วยอานาปานสติ กายของเราก็ไม่ลำบาก ตาของเราก็ไม่ลำบาก จิตของเราก็หลุดพ้นจากอาสวะทั้งปวง เพราะความไม่ยึดมั่น มันจะเห็นความปล่อยความวางไปเรื่อยๆ เรื่อยๆ กับลมหายใจ มันไปยึดเอาบ่ได้ ก็บ่มีผู้ใดฮักลมหายใจ บ่มีผู้ใดเสียดายซ้ำ หายใจถิ่มแล้วก็แล้ว ก็บ่มีผู้ใดโลภนำ กับลมหายใจนี่ มันโลภก็สิเอาไปทางใด เอาไปไว้ไส สิเอามาให้เก็บมาออมไปตุนไว้จั่งใด ก็บ่ มันก็เป็นไปโดยธรรมชาติ หายใจเข้าก็บ่ได้เสียดาย หายใจออกก็บ่ได้เสียดาย ก็เป็นไปโดยธรรมชาติ ฝึกปล่อยฝึกวางอยู่ในตัว แล้วมันก็ยังเป็นสัญลักษณ์ของชีวิต เป็นเครื่องหมายของชีวิต หายใจเข้าบ่ออก ตาย หายใจออกบ่เข้า ตาย ผู้ที่เพิ่นเจริญอานาปานสติได้สมบูรณ์เนี่ย เพิ่นควบคุมอารมณ์ได้ ควบคุมโรคภัยไข้เจ็บได้ เกิดบาดแผลเลือดไหลนี่ คันควบคุมลมหายใจให้เป็นปกติ เลือดก็สิหยุดไหล ประโยชน์เด้นี่ มันขึ้นอยู่กับอารมณ์ เวลาเฮาโกรธ เฮาเครียด ลมหายใจก็เป็นจั่งหนึ่ง สั้น รุนแรง กระแทก แต่คันเฮา เวลาใจเฮาดี จิตใจเฮาสงบ ลมหายใจก็สิราบเรียบ เย็นสำบาย เกิดราคะ ลมหายใจก็สิเป็นอีกแบบหนึ่ง จั่งซั้นเวลาโกรธ เวลาอิหยังต่างๆ เฮาสิไปจัดการกับอารมณ์นั้น บางเทื่อมันก็จัดการบ่ทันได้ คันเฮาบ่เก่งพอ เฮาก็มาปรับลมหายใจนี่ เวลามันแค้น มันเครียด มันซังขึ้นมา สิไปจัดการกับความซัง ความเครียดบ่ได้ ก็มาปรับลมหายใจนี่ให้มันเสมอ ดึงลมหายใจเข้ายาวๆ สบายๆ บ่เร่ง ด้วยจิตสงบเป็นปกติ ค่อยลากลมหายใจเข้าเบาๆ เห็นจุดลมกระทบให้ชัดเจน หรือสิตามลมไปแบบว่านั้นก็ได้ ลากเข้าลากออกสงบ ใจเย็นๆ เป็นปกติ คือบ่มีหยังเกิดขึ้น สติจ่ออยู่กับลมหายใจเข้าออก บ่โดนดอก อารมณ์โกรธก็สิจางๆ เฮาเผลอปั๊บจิตละอารมณ์ ละองค์ภาวนา มันก็จะแล่นไปเกาะอารมณ์นั้นปั๊บ มันจะขึ้นมาอีก เฮาก็ต้องปรับตรงนี้อีก อารมณ์ทางเพศคือกัน คันมันเกิดขึ้นปุ๊บ สติจ่อลงที่ลมหายใจ คันเวลาเฮาฝึกได้เข้มข้น รอบเดียว หายใจเข้าปึ๊บ ออกปึ๊บ จบ หมดปัญหา นี่ ปานนั้นเด้ ฝึกโลด อันนี้คือตัวหนึ่ง ก็เลยบอก นักศึกษาเพิ่นไปว่า เพิ่นถาม ถ้ามันคิดนี่สิเฮ็ดจั่งใด เฮ็ดจั่งใดมันสิเซา ก็บอกว่า เฮ็ดคือบอกว่ามานี่ล่ะ เบิ่งลมหายใจนี่ แต่ว่าความคิดมันก็สามารถหยุดได้ ตามมันไปได้บ่ ตามได้ แต่ว่าต้องฉลาดตาม อันนี้ก็บอกเฮาทุกคนนำ จิตมีหน้าที่รับ จำ คิด รู้ มันรับรู้ มันก็จำไว้ มันก็คิดปรุงแต่ง หน้าที่มัน รับ จำ คิด รู้ ลักษณะมันก็ดิ้นรน ดิ้นรน กวัดแกว่ง บ่อยู่นิ่ง สัญจรไปไกล ไปผู้เดียว คิดฮอดกรุงเทพฯ เดี๋ยวนี้ก็ปั๊บโลด ผู้ใดเคยไปกรุงเทพฯ ฮอดแล้ว เห็นบ่ ผู้ใดเคยไปเมืองนอก คิดปั๊บฮอดเลยตอนนี้ บ่ได้ตีตั๋ว บ่บอกไผ บ่ชวนหมู่ซ้ำ นั่งสมาธิอยู่นำกันเป็นหมู่เป็นร้อยเป็นพัน ผู้ลางคนพู้นไปเที่ยวอยู่ทะเล ผู้ลางคนพู้นอยู่ภูเก็ต ผู้คนพู้นอยู่เชียงใหม่ จักลักไปแต่บางเฮิงบ่บอกฮอดเจ้าของ เห็นบ่ นี่คือหน้าที่จิต แต่ว่าเฮามาฝึกมัน ฝึกโดยใช้อารมณ์พระกรรมฐาน จิตตัง ทันตัง สุขาวหัง จิตที่ฝึกดีแล้วนำสุขมาให้ คันฝึกให้มันอยู่ในโอวาท มันก็สุดยอดความสุข สุขก็อยู่ที่ใจ ทุกข์ก็อยู่ที่ใจ คันใจสงบก็เป็นยอดของความสุข พระพุทธเจ้าเพิ่นว่านี่ ความสุขอื่นยิ่งกว่าความสงบไม่มี นัตถิสันติปรังสุขัง ความสุขอื่นยิ่งกว่าความสงบไม่มี สงบภายนอกตอนนี้เห็นบ่ เฮาอยู่บ้านอยู่ซอง เสียงหมา เสียงแมว เสียงเป็ด เสียงไก่ เสียงผู้ เสียงคน โทรทัศน์ วิทยุ วุ่นวายพายถง พอมาอยู่วัดเงียบ สำบายบ่วะนี่ สำบายหู สำบายตา สำบายหู สำบายตา แต่มันบ่ทันแล้ว แต่คันถ้าใจเฮาสงบลงไปอีก จากจิตที่เคยฟุ้งซ่าน ใจที่เคยวุ่นวาย เฮาใช้อารมณ์พระกรรมฐานผูกมันไว้ เพิ่นก็เปรียบคือกันกับลิง จิตเป็นลิง ตาเป็นงู หูเป็นจระเข้ เพิ่นว่าจั่งซั้นเด้ ใจมันเป็นคือลิง มันล็อกแล็กล็อกแล็ก มันอยู่นิ่งบ่ได้ มันอยู่ซื่อๆ บ่ได้ บ่คาวหั่นดอก ใจไผก็คือกัน คันฝึกบ่พอ ใจเป็นคือลิง สติ ตัวระลึกรู้เป็นคือเชือก องค์พระกรรมฐานเป็นคือหลัก เอาเชือกผูกลิง แล้วก็ผูกใส่กับหลัก ตอกหลักไว้ มันสิไปไสบัดนี้ มันก็ดิ้นอยู่ แล่นอยู่ ดื้ออยู่ แต่มันก็ไปได้ส่ำเขตเชือกไปสุด ดูเข้า ดูเข้า มันก็เริ่มเมื่อย เริ่มเมื่อยก็เริ่มซ้าลง ซ้าลง จักหน่อยก็นั่ง นั่งได้คราวหนึ่ง มีแฮงก็อย่าลุกขึ้นอีก แต่คันฝึกไปฝึกมาผูกไว้ ฝึกโดนเข้า โดนเข้าอยู่ จนเขาจับมันมาฝึกได้ เดินหน้าสารวันเดินหน้า เฮาก็เห็น ถอยหลังสารวันถอยหลัง เตี้ยลงสารวันเตี้ยลง ลุกขึ้นสารวันลุกขึ้น ลิงมันก็เฮ็ดเป็น ให้ขึ้นบักพร้าว ฝึกได้จนหน่วยแก่ พอปิด พอเอาลง มันก็จั่งเอาลง พู้นเด้ ใจเฮามันประเสริฐกว่าลิงมัน คันฝึกมันได้ ก็ใช้องค์ภาวนา ลมหายใจนี่ ที่จริงมันมีหลายหลากหลายแฮง เฮาก็ใช้ตรงนี้ซะก่อน อย่างว่ามานี่ พอแต่ใช้จั่งซี้ปั๊บ ผูกไว้ มันก็สิคิดแวบ ฮู้ตัวปั๊บ กลับมาอยู่กับลมหายใจ คราวเดียวแวบไปอีก ฮู้ตัวปั๊บ กลับมาอยู่กับลมหายใจอีก ดูเข้า ดูเข้า ฝึกบ่หย่าบ่เซา มันต้องมีเทื่อหนึ่งที่ เฮาเห็นลมชัดเจน เข้าชัดเจน ออกชัดเจน ยาวชัดเจน สั้นชัดเจน อาจจะรอบหนึ่งสองรอบ แวบไปอีก ฝึกอีก ที่จริงปกติมันคิดอยู่ตลอด วุ่นวายตลอด แต่ว่าเฮาบ่ได้ฝึกมันเลยบ่ฮู้ คือเด็กน้อยนี่ล่ะ คืองัวคือควายนี่ เฮาปล่อยมันหาอยู่หากิน มันก็ไปหม่นฮั้วหม่นสวนหม่นป่าหม่นดงไปตะพึด เด็กน้อยคือกัน เฮาปล่อยให้เล่น มันก็เล่นไปสารพัด ขี้ดินขี้ดอนไม้ไหล มันก็เล่นไป แต่พอเฮาอยากให้มันอยู่ในระเบียบปั๊บ เฮาจั่งฮู้ว่าจับปูใส่กระด้ง เป็นแนวนั้น ใจเฮาปกติก็เป็นแนวนั้น แต่พอเฮามานั่งสมาธิฝึกให้มันอยู่เป็นปกติ มันสงบ จั่งเห็นว่าจิตมันดิ้นรน นั่นคือธรรมชาติของมัน เฮาก็บ่ต้องไปเดือดร้อน ฮู้มันไว้ ฮู้จักปั๊บว่ามันฟุ้งซ่านไปคิดเรื่องอดีตอนาคต ก็กลับมาอยู่กับปัจจุบัน หายใจเข้าฮู้ หายใจออกฮู้ ปกติ จะค่อยเชื่องลง เชื่องลง เชื่องลง คันเฮาฝึกได้เก่งจักหน่อยบัดนี้ ตามมันได้ ให้มันคิด คิดปั๊บนำก้นมันไปนะ นำความคิดไป บ่ดัก บ่ห้ามมัน แต่ตามเบิ่งมันว่ามันคิดหยัง คิดตามไป มันคิดไปก็ตามเบิ่ง ตามเบิ่ง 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 มันหยุด หยุดเลย คิดปั๊บ ฮู้ปั๊บ มันก็หยุด คือเฮาเล่น มีเลี้ยงเด็กน้อยก็ตาม ผู้ใดเป็นครู หรือผู้ใดเลี้ยงเด็กน้อย เลี้ยงลูก เลี้ยงหลาน เฮาบอกว่าอย่าไปเฮ็ดอันนั้นเด้อ เด็กน้อยมันอาจสิลักออกจากห้องเรียน เผลอปั๊บสิออกปั๊บ เผลอปั๊บสิออกปั๊บ แต่ในเมื่อครูบอกว่าอย่าออกไปเด้อ เพียงแค่เหลียวเห็นเท่านั้น หยุด หรือแม้บางเทื่อ เฮาบ่ใช้สายตาข่มขู่เด็กน้อย ออกจากห้องเรียน ครูก็ย่างตามไปเบิ่ง ตามไปเบิ่งว่าไปหยัง เด็กน้อยมันสิหยุดแล้วก็กลับมา บ่ไปต่อ ฉันใดก็คือกัน จิตเฮาคือกัน คันฝึกได้ระดับหนึ่งนี่ คิดปั๊บ ตามไปเลย มันคิดหยัง นำไป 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 สุด อยู่ล่ะ อันนี้คือกัน ม่วนอยู่เด้ ถ้าเว้าถึงเรื่องนี้ การฝึก การอบรม บ่มจิตบ่มใจเจ้าของ ตรงนี้คือประโยชน์ที่ควรได้ บุญนั่นเป็นของตาย เว้าเสมอๆ เพียงแค่เฮามีศรัทธาตั้งใจสิมาวัด มาประพฤติปฏิบัติ มันเกิดบุญล่ะ เตรียมเสื้อผ้าหน้าแพรเป็นบุญแล้ว มีความสุขใจ มีความยินดี มาฮอดวัดฮอดวาก็ ผู้มีศรัทธาอยู่แล้วก็ยิ่งสบายใจ ได้ไหว้พระ ได้สวดมนต์ เดินจงกรม นั่งสมาธิ อันนี้คือมันเกิดบุญอยู่แล้ว แต่ว่าหลายกว่านั้น คือการได้พัฒนาจิตพัฒนาใจ จากจิตใจที่ฟุ้งซ่าน เฮ็ดจั่งใดสิเป็นจิตที่ฟุ้งซ่านน้อยลง สงบลง นิ่งลง เว้าอยู่ประจำว่า ปีนี้สำบายใจขึ้นมากว่าทุกปี คนที่มาอยู่วัดก็ตาม พระเณรก็ตาม งดงามขึ้นเรื่อยๆ เพราะต้องการให้มันเป็นจั่งซี้ แต่บ่ทันพอเด้ ดีกว่านี้ยังมีอยู่อีกหลาย วัดวาที่เพิ่นดีกว่าเฮายังมีอยู่อีกหลาย แต่เฮาได้มาส่ำนี้เฮาก็พอใจ เฮาก็จะพัฒนาไปอีก ความสงบ อยู่กันแบบพี่แบบน้อง เข้าใจกัน เห็นใจกัน ผู้บางคนก็มีปัญหา ผู้บางคนก็มีความทุกข์ ทุกข์กายแน่ โรคภัยไข้เจ็บเบียดเบียน ทุกข์ใจแน่ ปัญหาชีวิตรุมเร้า ผู้บางคนก็เป็นปกติ แต่ว่าก็อยากหาความรู้ หาความเข้าใจ อยากศึกษาธรรมะเพิ่มเติม อันนี้ก็มี แต่ว่าทุกคนนั่น พระพุทธเจ้าว่าเพื่อนร่วมทุกข์เกิดแก่เจ็บตาย ทุกคนเป็นเพื่อนร่วมทุกข์เกิดแก่เจ็บตาย ทุกคนก็มีความทุกข์ อยู่แล้ว มากบ้างน้อยบ้าง นั่นก็อีกเรื่องหนึ่ง ในเมื่อต่างคนก็ต่างมีความทุกข์ ต่างคนก็มีความแก่ ความเจ็บ ความตายครอบงำอยู่แล้ว มาวัดเป็นหยังจั่งสิต้องมีปัญหา เป็นหยังจะต้องแก่งแย่ง เป็นหยังจะต้องผิดข้องต้องเถียงกัน หั้นๆ นี่ๆ จั่งซั้นวัดจะต้องสงบ คนร้อนได้มาเพิ่งเย็น คนลำบากใจได้มาผ่อนคลาย คนกดดันได้มาผ่อนคลาย คันวัดบ่เป็นที่เพิ่งให้คน สิได้อันใดเป็นที่เพิ่ง บ่มีดอก โรงแรม บ่แม่น ร้านอาหาร บ่แม่น สปาบ่ หม่องบีบนวด นวดแผนไทย สปา อันนั้นก็ผ่อนคลายได้เพียงแค่ร่างกายชั่วคราว คันจิตใจยังเครียด เดี๋ยวร่างกายก็ตึงเครียดอีกคือเก่า แต่ถ้าได้ผ่อนคลายโดยการประพฤติธรรม ปฏิบัติธรรม เข้าใจธรรม เห็นใจผู้อื่น ฮักผู้อื่นคือกับฮักเจ้าของ มีพรหมวิหาร เมตตาปรารถนาให้เป็นสุข กรุณาปรารถนาให้พ้นทุกข์ มุทิตาพลอยยินดี เมื่อผู้อื่นเขาได้ดี เขาทำดี ยินดีนำ อุเบกขา วางเฉย เมื่อสมหวังก็ตาม บ่สมหวังก็ตาม คนเขาเป็นทุกข์ตั้งใจซ่อยเหลือแล้ว มันซ่อยได้แล้วก็ให้สำบายใจ มันซ่อยบ่ได้ก็ถือเป็นกรรมของสัตว์ ก็อย่าเป็นทุกข์ อย่าเก็บมาเดือดร้อน แต่ว่าเบื้องต้นก็ต้องซ่อยเหลือเกื้อกูลกันซะก่อน จั่งซี้มันงดงาม เฮาอยู่กันเป็นหลายสิบชีวิต เกือบ 30 แต่ก็อยู่กันม่องๆ แม่งๆ มีหน้าที่หยังก็เฮ็ดกันไป แต่ก็อย่าลืมว่าในขณะที่ทำหน้าที่ปัดกวาดเช็ดถู เฮาก็อย่าลืมภาวนา อันกวาดใบไม้ก็อาจจะเบิ่งลมหายใจไปก็เป็น หายใจเข้าฮู้ หายใจออกฮู้ ไปเรื่อยๆ กวาดไปเรื่อย ฮู้ไปเรื่อย คันอีกอย่างหนึ่งเอาสติไปไว้ที่ปลายไม้กวาดพุ้น บ่แม่นว่าใบไม้หนาๆ ก็สิเน้นไม้กวาดใส่ อันนั้นกวาดบ่เป็นเด้น่ะ เน้นไม้กวาดใส่ใบไม้ ไม้กวาดมันก็หัก มันก็พังก็เพ เฮาก็ค่อยปัด คันมันหนา เฮาก็หาแนวอื่น กวาดอย่างมือเสือ อย่างคาดดึง คันในลานปูนจั่งซี้ เฮาก็ตีเอาแต่ใบไม้ ตีบนๆ บ่กดลงไป ตีส่ำแคะใบไม้ไป นั่นคือเจริญสติ เอาสติไปไว้ที่ปลายไม้กวาด ค่อยแตะแล้วก็ลาก โยกมาก็ฮู้ เคลียร์ออกไปก็ฮู้ เป็นการเจริญสติอยู่ เจริญสมาธิ เป็นบุญทุกเวลานาที ทุกลมหายใจเข้าออก สองอย่าง เบิ่งลมก็ได้ มีสติที่ปลายไม้กวาดก็ได้ เนี่ย บ่ต้องฟ้าวต้องฟั่ง เฮ็ดไปนำแบบมีความสุข ทำงานไปพลาง ขึ้นสวรรค์ไปพลาง ทำงานไปพลาง ได้บุญไปพลาง ล้างถ้วยล้างจานคือกัน กินข้าวคือกัน เวลากินข้าวก็ใช้ได้สองเรื่องคือกัน มีสติที่ปลายจมูก ลมเข้าก็ฮู้ ลมออกก็ฮู้ บ่สนใจดอกกับรสชาติอาหาร เบิ่งลมอย่างเดียว แซ่บบ่แซ่บบ่ฮู้ บ่ฮู้ อิ่มก็พอ นี่อีกแบบหนึ่งเด้ คันอีกแบบหนึ่ง สติไว้ที่ขากรรไกรข้างล่าง แข้วเทิงๆ มันบ่จักหย่ำเด้ แข้วข้างล่างได้หย่ำ มีสติฮู้จัก อ้าแล้วหย่ำ อ้าแล้วหย่ำ เคี้ยวบดไป ฮู้ไป ฮู้ไป มันละเอียดพอแล้ว หยุดเคี้ยวแล้วกลืน มันบ่ทันหมด กำหนดเคี้ยวต่อ เคี้ยวละเอียดแล้ว หยุด กลืน เนี่ย เป็นการภาวนาหมด บ่มีเวลาว่าง คันเฮาเฮ็ดจั่งซี้ สงบ โตเฮาก็สงบ สิ่งแวดล้อม คนรอบข้าง สังคมที่เฮาอยู่ก็สงบไปนำ หม่องสงบนี่เป็นมงคลนะ สถานที่สงบคนเข้ามาพ้อ เขาก็สำบายใจเย็น รู้สึกปลอดโปร่ง คนฮ้อนๆ มานี่เย็นเลย คันยิ่งเห็นผู้สงบมันก็เป็นมงคลอีก สมณานัญจะทัสสนัง สมณานัญจะทัสสนัง การได้เห็นผู้สงบเป็นมงคลอันอุดม มงคลตามที่พุทธเจ้าตรัสมี 38 ประการ บ่แม่นเสริมมงคลเสริมดวง อันนั้นเรื่องเด็กน้อย พวกบ่ทันฮู้ภาษาดอก ไปเสริมมงคลเสริมเสน่ห์ อันนั้นเรื่องเด็กน้อย ไกลแฮง ไกลความจริง มงคลตั้งแต่การบ่คบคนชั่ว บ่คบคนพาลก็เป็นมงคลแล้ว คบบัณฑิตก็เป็นมงคล เลี้ยงพ่อเลี้ยงแม่ก็เป็นมงคล เป็นคนศึกษาศิลปะวิทยาไว้ดีก็เป็นมงคล อยู่ในประเทศที่เหมาะที่ควร คืออยู่ในถิ่นที่เหมาะควรก็เป็นมงคลล่ะ พุ้นเด้ เฮาอยู่จั่งซี้ก็ถือว่าเป็นมงคล ปฏิรูปเทสวาโสเนี่ย ประเทศที่สมควร ปุพเพกตปุญญาตา เป็นผู้ได้เฮ็ดคุณงามความดี ได้สร้างบุญเอาไว้ ก็เป็นมงคลอีก สงเคราะห์ญาติก็เป็นมงคลอีก แม่นหมดให้แม่ออก พ่อออก คันเฮาสิเว้ามงคลนี่ เพียงแค่เฮาตั้งใจนั่งสมาธิ ตั้งใจเดินจงกรม ตั้งใจสวดมนต์ เฮ็ดเวียกเฮ็ดงาน โรงครัวก็ตาม ปัดกวาดเช็ดถู เฮามีความรู้สึกตัว เฮ็ดด้วยความสุข เฮ็ดด้วยความพอใจ เฮ็ดด้วยความยินดี โดยเฉพาะความพอใจสิเฮ็ดในสิ่งที่ถูกต้องดีงาม เป็นมงคลกับเจ้าของ บุญมันจะเกิดขึ้นกับเฮาทุกลมหายใจเข้าออก นั่งถ่ายอยู่ก็เป็นบุญ เอ้า สิเฮ็ดจั่งใด อาบน้ำอยู่ก็เป็นบุญ แปรงฟันอยู่ก็เป็นบุญ เห็นบ่ นั่นคือมีสติอยู่กับเนื้อกับตัว เข้าใจเด้ มันต้องเข้าใจในการเฮ็ดการกระทำ คันบ่เข้าใจถูกต้อง แม้แต่สวดมนต์อยู่ก็เป็นบาปได้ เป็นบ่ ใจนี่เด้ พาเกิดบาปเกิดบุญ คันบ่เป็น บ่เข้าใจ บ่ฮู้เรื่องว่าเจ้าของเฮ็ดหยัง นั่งสมาธิก็บาปได้ ลางเทื่อนั่งสมาธิโตเที่ยงทีรี บ่แม่นเป็นสมาธิเด้ ลางเทื่อกำลังฟุ้งซ่านโกรธแค้นคนอยู่ก็มี หมู่อาตมาเคยมีอยู่เด้ ไปปฏิบัตินำกันอยู่บ้านแก้ง ตั้งแต่ปีใดบุเนี่ย ท่านมาอยู่โนนกุดหล่มบ่เนาะ คันมาก็สิเป็นปีแรก คือก่อนนั่นนะ นั่งสมาธิปฏิบัติธรรมภาคบ่าย หลังจากนั่งสมาธิแล้ว หลวงพ่อใหญ่เพิ่นก็พาแผ่เมตตา พอแต่แผ่เมตตาแล้วกราบพระเลิก บ่ได้กราบพระแหม มันปฏิบัติอยู่กด อยู่ปกเจ้าของภาคบ่ายนี่ อยู่ในกด นั่งสมาธิอยู่ในกด พอครบเวลาเพิ่นก็พาแผ่เมตตาทั้งหอกระจาย หลวงพ่อเพิ่นเว้าอยู่หอกระจาย พาเฮาแผ่เมตตา สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวราโหนตุ จงเป็นผู้ไม่มีเวร จบปั๊บ หมู่อาตมาเพิ่นว่า อยากเตะปากผู้ใหญ่บ้านเด้ เพิ่นว่า เฮ็ดจั่งใด เดินจงกรม 1 ชั่วโมง นั่งสมาธิ 1 ชั่วโมง บัดแผ่แล้ว เว้าคำแรกเลยว่าอยากเตะปากผู้ใหญ่บ้าน มันเป็นบุญหรือเป็นบาปล่ะนั่น 2-3 ชั่วโมงที่นั่งมา นั่นคือบ่ฮู้เรื่อง จิตฟุ้งซ่านไปคิดเห็นความเก่าความหลัง บ่ได้อยู่กับปัจจุบัน ผู้ใหญ่บ้านด่าเพิ่นจั่งซั้น ไล่เพิ่นหนีจากวัดจั่งซี้ เก็บมาคิด สุดท้ายก็เลยออกมาแบบนั้น นั่น นั่งสมาธิก็เป็นบาปได้ แต่คันเข้าใจ มีสติในอารมณ์ปัจจุบัน ฮู้กายฮู้จิต แม้แต่นั่งในห้องน้ำห้องส้วมถ่ายอยู่ มันก็เกิดบุญได้ เกิดกุศลได้ อกาลิโก ธรรมะ ดีก็เป็นอกาลิโก ชั่วก็เป็นอกาลิโก เฮ็ดดียามใดก็ดียามนั้น เฮ็ดชั่วยามใดก็ชั่วยามนั้น บ่เกี่ยวกับสถานที่ บ่เกี่ยวกับเครื่องนุ่งห่มเครื่องแต่งตัว ขึ้นอยู่กับใจต่างหาก จั่งซั้นเฮามาฝึกอบรมบ่มจิตบ่มใจนี่ มันจั่งเป็นเรื่องดี บุญนั่นของตายอยู่แล้วจั่งว่า แต่ว่าการพัฒนาให้เท่าทันอารมณ์ ทันความคิดความอ่าน ฮู้จักใจเจ้าของให้มันได้ คันฮู้จักใจเจ้าของแล้ว โอ้ย ประเสริฐ พระพุทธเจ้าเพิ่นสรรเสริญตรงนี้เด้ ฮู้ใจผู้อื่นนี่เพิ่นบ่สรรเสริญจักเม็ดเด้ ดักใจทายใจ อาเทศนาปาฏิหาริย์นี่ พระพุทธเจ้าด่าพร้อม เห็นบ่ล่ะ ต่างกันเด้กับความคิดคนปัจจุบัน ปัจจุบันนี่คันผู้ใดทายใจผู้อื่น ดักใจผู้อื่นได้ เฮาย้องยอ โอ้ย ยิ่งกว่าเทพเจ้า แต่พระพุทธเจ้าเพิ่นห้ามเฮ็ดพุ้นเด้ สมมุติเฮาปฏิบัติจนดักใจได้ ผู้นี้คิดหยังนี่ ดักปึ๊บ ท้วงปั๊บ ผู้นั้นคิดหยัง ท้วงปั๊บ งึด สะเทือนเลื่อนลั่นหมดโลกพุ้นละ แต่พระพุทธเจ้ากลับด่าไว้อีกต่างหาก เปรียบคือกันกับแม่ออก อยากได้เงินผู้ชายนี่แก้สิ้นล่อผ้าเขา ล่อเอาเงินเขา อาตมาก็สิเกิดบ่ทัน คือบ่ฮู้จัก เนี่ยเพิ่นว่าคือจ้ำบะ จักมันเป็นแนวใด ถ้าเกิดบ่ทันน่ะบ่ฮู้ เหมือนกับสตรี แก้ผ้าล่อเอาเงิน เปิดให้เขาเบิ่ง แล้วก็เอาเงิน เก็บเอาเงินเขาจั่งซี้ เพิ่นด่าไว้ปานนั้น มันน่าอายปานใดเจ้าว่า แต่ว่าซุมื้อนี้ว่าขลังจั่งซั้น ดีจั่งซี้ ประเสริฐจั่งซั้น คักหลาย แห่กันหมดบ้านหมดเมือง ยกให้เป็นพระอรหันต์ กลายเป็นพระอรหมุนเต็มบ้านเต็มเมืองอีก จั่งซั้นบ่แม่นแนว ฮู้ใจผู้อื่น ก็บ่ประเสริฐต่อฮู้ใจเจ้าของ คันฮู้ใจเจ้าของว่าเฮาเป็นคนจั่งใด ก็สิได้แก้ไขเจ้าของ อย่าเข้าข้างมันเด้ คันเป็นคนขี้โลภ เฮาก็ค่อยๆ สลัดออก สลัดออก คันเป็นคนขี้โกรธ มักเคียด มักอาฆาต มักจองเวร อ่านใจเจ้าของ ฮู้นิสัยเจ้าของ มันบ่ดี เฮาก็ซอยค่อยแก้ ค่อยแก้ ค่อยแก้ มักนินทาว่าร้ายผู้อื่น ฮู้จักแล้วก็แก้เจ้าของ สิไปหาเกจิอาจารย์ผู้วิเศษทางใดสะเดาะเคราะห์ให้นี่ ความขี้โลภนี่ เอ้า รดน้ำมนต์มันหมดบ่ มันเซาอยู่บ่โลภ เอ้า ขี้อิจฉาริษยา รดน้ำมนต์มันเซาบ่ บ่เซา ขี้โกรธ เคียดแค้น อาฆาตพยาบาทจองเวร ไปรดน้ำมนต์ ไปเป่ากระหม่อม เซาบ่ บ่เซา แต่คันฮู้จักใจเจ้าของแล้ว ฮู้ว่าเจ้าของเป็นจั่งซี้ มันเป็นบาปตั๋ว มันเป็นทุกข์ตั๋ว โกรธเขาเราเป็นทุกข์ แม่นบ่ ผู้ใดเคยโกรธคน ผู้ใดเคยซังคน ตอนซังคนนี่มันม่วนบ่ หมู่เจ้าว่า เอ้ยยาย ตอนซังคนนี่มันม่วนบ่ โอ้ มันนอนบ่หลับพุ้นเด้อ ให้เห็นโทษมันติบัดนี้ เห็นโทษ โอ้ย หลวงปู่ธาตุเพิ่นบอกว่า เขาก็เป็นมนุษย์เหมือนกันกับเรา เขาก็มีสิทธิ์โกรธเหมือนกันกับเรา เขาก็มีสิทธิ์โง่เหมือนกันกับเรา เพิ่นเว้าเป็น 20-30 อย่างพุ้นเด้ เขาก็มีสิทธิ์หลงลืมเหมือนกันกับเรา เขาก็อยากดีเหมือนกันกับเรา เพิ่นเว้าไว้ มันบ่ต่างกัน คนคือกันหมด เอาใจเขามาใส่ใจเรา ยิ่งเห็นว่าทุกคนเป็นเพื่อนร่วมทุกข์เกิดแก่เจ็บตาย เชื่อตามพระพุทธเจ้าว่า ในโลกนี้ ในจักรวาลนี้ ในวัฏสงสารนี้ ไม่มีใครเลยที่ไม่เคยเกิดเป็นพ่อเป็นแม่ เห็นบ่บัดนี้ ไม่มีใครเลยที่ไม่เคยเป็นพ่อเป็นแม่ ไม่มีใครเลยที่ไม่เคยเป็นลูกเป็นหลาน เป็นญาติพี่น้อง เป็นญาติร่วมสายโลหิต ไม่มีใครเลยที่ไม่เคยเป็นสามีภรรยากันมาก่อน สิฆ่ากันได้บ่บัดนี้ กบตัวนั้น เขียดตัวนั้น แมงไม้ตัวนั้น ยุงตัวนั้น หนอนตัวนั้น มันเคยเป็นพ่อเป็นแม่เฮา เป็นผัวเป็นเมียเฮา เป็นพี่เป็นน้อง เป็นลูกเต้าเหล่าหลานเฮา เพียงแต่ว่าเขาต้องไปเกิดเป็นหมู เป็นหมา เป็นหนอน เป็นสัตว์เดรัจฉาน เป็นสัตว์นรก ย้อนบาปย้อนกรรมเขา บาปกรรมเป็นของไผของมัน คันเฮาบ่อยากเป็นคือเขา บ่อยากไปลำบากคือเขา ก็อย่าไปเฮ็ดบาป ก็ให้สร้างบุญ ดูก่อนภิกษุทั้งหลาย เมื่อใดเธอได้ไปประสบพบพาน กับบุคคลผู้ยากจนข้นแค้น ง่อยเปลี้ยเสียขา ใบ้บ้าปัญญาอ่อน เธอก็อย่าได้ดูหมิ่นดูแคลน เธอจงสรุปลงไปได้เลยว่า แม้แต่ตัวของเธอเองก็เคยเป็นอย่างนั้นมาแล้ว พู้นพระพุทธเจ้าบอก ดูก่อนภิกษุทั้งหลาย เมื่อใดเธอได้ไปประสบพบพานกับบุคคลผู้มั่งคั่งร่ำรวยสวยงาม เป็นพระราชามหากษัตริย์ เธอก็อย่าได้น้อยเนื้อต่ำใจ เธอจงสรุปลงไปได้เลยว่า แม้แต่ตัวของเธอเองก็เคยเป็นอย่างนั้นมาแล้ว เนี่ย ผู้เพิ่นดีกว่าเฮา ประเสริฐกว่าเฮา ก็ย้อนบุญเพิ่น ผู้ขี้ร้ายกว่าเฮา ก็ย้อนเพิ่นเผลอสร้างบาปสร้างกรรม เฮาก็มีโอกาสเป็นได้คือเพิ่น อยากไปสวรรค์ อยากไปสู่สุคติ ไปสู่มรรคผลนิพพาน ก็หมั่นสร้างบุญสร้างกุศล หมั่นเจริญสมาธิภาวนาไป คันอยากไปตกนรกหมกไหม้ ก็สร้างบาปสร้างกรรมเขา เฮ็ดเอาเองทั้งหมด พระเจ้าไม่เกี่ยว พระพรหมไม่เกี่ยว สัตว์โลกเป็นไปตามกรรม กัมมุนา วัตตติ โลโก พระพุทธเจ้าตรัสไว้ ผิดบ่อนใดบัดนี้ เฮากินเกลือเฮาเค็มเองเด้ เฮากินเกลือให้คนอื่นเค็ม เค็มได้บ่ คือคนอื่นกินเฮาอยากเค็มนำเด้ เค็มบ่ แล้วซาด แม่ออกบ้านหนองเข็ง คนเขากินเครือเขาห่อแล้วสิให้เฮาขม เฮาก็บ่เป็นบ้าขมแหล้ว แม่นอยากขมมันก็ขมบ่ได้เด้ ยาทิสัง ละภะเต พีชัง ตาทิสัง ละภะเต ผะลัง กัลยาณกาลี กัลยาณัง ปาปกาลี จะ ปาปกัง บุคคลหว่านพืชเช่นไร ย่อมได้ผลเช่นนั้น ทำดีย่อมได้รับผลดี ทำชั่วย่อมได้รับผลชั่ว น่ะ แม่ขาวกำลังพากันไปปลูกบักแตงโม เบิ่งมันสิออกเป็นบักอือบ่ เอาในบักแตงโมไปเสียบลงดิน มันสิเป็นบักอือขึ้นมาบ่ ยังแต่เบิ่ง บ่มีทาง เอาในผักกาดฝังลง จั่งใดก็เกิดเป็นต้นผักกาด ผักชีฝังลง จั่งใดก็ต้องเกิดเป็นผักชี บักถั่วฝังลงก็ต้องเป็นบักถั่ว คันมันบ่ลีบบ่เน่า เกี่ยวอีกเด้ตรงนี้คือกัน ถ้าในมันเน่า มันลีบ แมงจ๋อ เอาลงไปเป็นกระสอบ จ้างก็บ่เกิดหน่อ พู้นเด้ ธรรมะพระพุทธเจ้าสอนบ่ไกลจักหน่อย เมล็ดพันธุ์ที่มันสิเกิดขึ้นมาเป็นต้นใหม่ได้ มันต้องเป็นเม็ดที่สมบูรณ์ บ่ลีบ มีเชื้อบ่แห้ง มีพืชพันธุ์เต็มอยู่ในเม็ดนั่น เป็นเม็ดที่สมบูรณ์ บ่ลีบ บ่ถืกขั้ว บ่แห้ง ฝังลงได้ดินปั๊บ ถืกดินนี่คือได้ธาตุดิน ได้ความอบอุ่นจากแสงแดดจากดิน ได้น้ำที่มีความชุ่มชื้นพอ มีลมพัดระบายดี คันอยู่ในที่อ้าวล่ะ บ่มีลมผ่าน อากาศบ่ระบาย เน่าเลยเด้ เกิดเชื้อรา เชื้อโรคเน่าถิ่มเลย แม่นหรือบ่แม่นก็คิดเอาเถาะ มันต้องมีลมพัดผ่าน ดินน้ำลมไฟ ลงตัว งอก คันขาดน้ำ น้ำบ่พอ ตาย คันน้ำหลายเกินไปล่ะ น้ำท่วม แม้แต่ข้าวมันต้องเกิดในน้ำนี่ คันน้ำท่วมเกินไป ตั้งกำลังเป็นกล้าน้อยๆ แตกหน่อออกมาเน่าถิ่มเลย ทุกอย่างต้องพอดี แดดเกินไป แดดแฮงเผา เหี่ยว ตายเลยคือกัน น้ำหลายก็ตาย แดดหลายก็ตาย คันลมหลายล่ะ ตายบ่ ตายคือกัน โค่นไปเป็นกกไม้ หงายท้องเกือบเดิบ ตายเลยบัดนี้ ดินหลายเด้บัดนี้ ดินหลายถมรกจนเกินไป แดดก็ส่องบ่ถึง ลมก็พัดบ่ได้ ตายอยู่ใต้ดินนั่นล่ะ งอกบ่ขึ้นมาได้ เปรียบได้กับชีวิตจิตวิญญาณเฮาคือกันเด้ พระอริยเจ้าหมดเชื้อ พระอรหันต์นี่หมดเชื้อ จิตใจบ่มีฮัก บ่มีซัง บ่มียาง บ่มีพืชพันธุ์ล่ะ เป็นจิตใจที่แห้ง บ่มียาง บ่มียางฮัก บ่มียางซัง บ่มียางอิจฉาริษยา บ่มี ภพใหม่จั่งบ่เกิด ชาติใหม่จั่งบ่เกิด แต่ถ้าเฮานี่เด้ ยางมันย้วย ย้วย เหนียวตุ้ย ตุ้ยอยู่ เหนียวบ่แม่ใหญ่ ยางใจเจ้าเหนียวบ่ นากู งัวกู เฮือนกู ลูกกู หลานกู รถกู หม้อกู ซ้อนกู เอาไปเอามาฮอดศัตรูกูพุ้นเด้ บ้าเด้นี่ บ่แม่นแนวดีเด้นี่ บ้าใหญ่หยังวะ การปฏิบัติธรรมก็เพื่อให้ฮู้จักความเป็นจริง มันบ่มีไผ ตั้งแต่โตเจ้าของก็บ่มี อนัตตานี่ไม่ใช่ตัวไม่ใช่ตน เห็นบ่ล่ะ มันมีอยู่ แต่มันบ่แม่น โอ้ เว้าแล้วเป็นคือบ้าอยู่เด้ คำสอนเนี่ย ภาษาคนก็อีกระดับหนึ่ง ในความหมายเดียว คำเว้าเดียวกันเนี่ย คำคำเดียวเนี่ย ภาษาคนก็อีกแบบหนึ่ง ภาษาธรรมก็แบบหนึ่ง คันเข้าใจภาษาคนภาษาธรรมนั่นคือคนฮู้ธรรมะล่ะ บ่ทุกข์ปานใดเด้ อนัตตา ไม่ใช่ตัวไม่ใช่ตน อย่างลึกๆ เข้าไปเพิ่นว่า การพูดมีอยู่ แต่คนพูดหามีไม่ การฟังมีอยู่ แต่ผู้ฟังหามีไม่ เข้าใจได้บ่บัดนี้ โอ้ย คันจั่งหนึ่งนี่ก็งงเลยล่ะ การพูดมี แต่ผู้พูดไม่มี ภาษาธรรมเด้ เพราะมันบ่มีคน ธาตุสี่ ดินน้ำลมไฟ เป็นเพียงสักว่าอาการที่พูดกันไป เว้ากันไป อาการฟังซื่อๆ ผู้ฟังก็บ่มี ดินน้ำลมไฟผสมผสานเป็นก้อนเป็นแท่งมานั่งอยู่ซื่อๆ คันเข้าใจจั่งซี้ ทุกอย่างโล่ง ทุกอย่างว่าง ว่างเปล่าจากความหมายแห่งความเป็นตัวตน อันนี้มันเป็นคำเว้าขี้โม้ใหญ่ซื่อๆ คำเว้าพระพุทธเจ้าเพิ่นเว้าจั่งซั้น แต่เฮายังทำใจจั่งซั้น ให้มันเป็นแบบนั้น ยอมรับโดยบ่ขัดขืน ยังบ่ทันได้ เฮาก็ฮู้ไว้ก่อน ก็เพียรประพฤติปฏิบัติไป คันมันฮอดเวล่ำเวลาก็เป็นไปเด้ เฮาปฏิบัติอยู่จั่งซี้ มันอาจสิมีอิหยังเกิด เป็นอยู่เด้ แม่ออกอย่าว่าบ่เป็นเด้ เฮาบ่ฮู้จักหยังดอก เฮาปฏิบัติไป แต่มีศรัทธา มีความตั้งใจเฮ็ด บางเทื่อมันสิเกิดสิ่งประหลาดที่เขามักอัศจรรย์กัน โยมก็เกิด บ่มีปัญหาหยัง ลางเทื่อความฝันเป็นจริง เนี่ย ฝันจั่งซี้จั่งซี้ เหตุการณ์ใกล้เคียงกับฝัน บอกก่อนล่วงหน้าก็มี เลขหวยนี่ยังเป็นเรื่องเด็กน้อย เป็นเรื่องขี้หมา คันถ้าอยากได้เลขอยากได้หวยนี่เป็นเรื่องขี้หมาแฮง แต่มันบ่ดี ลางเทื่อก็จิตเฮาจดจ่อ มันไปค้นไปคว้า มันเป็นความฟุ้งของจิตต่างหาก อีกส่วนหนึ่ง ส่วนหนึ่งเทวดาเขาลอง คือบ่นอพระองค์นี้ คือจั่งทำท่าประพฤติปฏิบัติแท้ แม่ชีคักบ่นอ แม่ขาวคักบ่นอ เป็นตากราบตาไหว้บ่นอ ยกขี้โลภหลายบ่นอ เอาเลขมาล่อ เห็นเป็นตัวแดงจึ่งคึ่งพุ้นนะ คันลอยไปซื้อปั๊บ โอ้ย ขี้หมาตัวนี้ ว่าซั่น เทวดาว่า กูละว่าแต่แม่นพระแท้ๆ ขี้หมาตัวนี้ ว่าซั่นว่า ทวดาเขาว่าจั่งซั้นเด้ คันเพี้ยนไปอีหลีอีหลอ ลองคิด เป็นอยู่เด้ มันบังเอิญก็บ่จัก แต่มันก็เป็นดูอยู่เด้ ยามมื้อ สมมุติเฮานั่งมายามเช้า ตี 4 ตี 5 เพี้ยนมาตี 4 ตี 5 เกิดมันจิตแวบรักษาบ่ดี แป๊บ คิด โอ้ คิดฮอดผู้นั้น ไปไสน้อ คือบ่เห็นหน้า หวย ยามมื้อเช้าพะวอมาโลดเด้ เป็นเด้นี่ คิดบ่ได้ นั่งสมาธิไป โอ้ คิดฮอดลาบเทา ใส่ป่นใส่กบน้อย ฝานบักเขือขื่นใส่ ฮู้ คือคักเนาะ ว่าซั่นว่า ยามมื้อเช้าใส่ถ้วยตองหลองมาโลดเด้ เป็นเด้นั่นน่ะ สมัยนี้บ่แปลกดอก หน่อไม้มันมีทุกฤดู แต่ว่าสมัย 20 ปีก่อนนี่ โหย แปลกแล้ว เดือนเมษานั่งสมาธิใกล้แจ้ง โอ้ อยากกินแกงหน่อไม้เนาะ ใส่ยานางหลายๆ หั่นเป็นป่อง เป็นป่อง เป็นป่อง หย่ำปุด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  ว่าคือสิมีแฮงเลย มาโลดเด้ จักมันมาแต่ไส อันนี้มันก็เป็น คือเฮาเพียรประพฤติปฏิบัตินี่ ครูบาอาจารย์เพิ่นบอกว่า เทวดาเขาจอบอยู่ พ่อเฮาก็ได้ แม่เฮาก็ได้ ผัวเมียญาติพี่น้อง หมู่พวกเคยประพฤติปฏิบัตินำกันมาแต่ชาติก่อนๆ ภพก่อนๆ ก็มี เขาอยากได้บุญนำเฮา เขาสิซ่อยเฮาแนวใดน้อ การประพฤติปฏิบัติเฮาจั่งสิเจริญไป เพิ่นเอิ้นว่า อาหารสัปปายะ อาหารเป็นที่สบาย ได้กินของถูกใจ ก็เป็นผลดีกับสุขภาพนำเด้บางเทื่อ สถานที่สัปปายะ อาหารสัปปายะ ธรรมสัปปายะ บุคคลสัปปายะ คือมันเป็นที่สบาย สำบายโต สำบายใจ เขาก็อยากได้บุญนำเฮา บัดนี้เฮ็ดจั่งใดน้อ เขาฮู้ความคิด ฮู้ความคิดว่า โอ้ เพิ่นนี่อยากกินแกงหน่อไม้เดือนเมษาเว้ยว่า ซอกซั้นแหล้ว เช้านี่ผู้ใดน้อแกงหน่อไม้ เทวดา ฟุบฟุบ ตรวจหมดเลยเด้ ฮ้ายกว่าเรดาร์จับเลย เฮือนใดมีแกงหน่อไม้ ฟึบ เทวดาลาวเข้าไปซวนเลยเด้ แม่ออกก็บ่คิดว่าสิมาวัดดอก โอ้ แกงหน่อไม้ คิดได้แล้ว แกงหน่อไม้ ของแปลกๆ โดนๆ จั่งมีเทื่อหนึ่ง คันเฮากินเองก็แซ่บอยู่ แต่เอาไปถวายหลวงปู่นี่ หลวงปู่ก็คือสิมักอยู่ โอ้ย ของดีๆ ของแปลกๆ ของหายากนี่ ไปถวายหลวงปู่ซะดอก คิดเองโลด ปู้น ผู้เทวดา ผู้เขาได้ฮู้ความคิด เพิ่นเขาไปซวนมา ผู้เจ้าของก็บ่ฮู้ว่าเจ้าของคิดเองแน่นั่น เป็นไปเด้แนวจั่งซี้ ตรงนี้ก็ตรงหนึ่ง แต่อีกตรงหนึ่งความคิดดีๆ สิเกิด เอ้า ครูบาลองเบิ่งเด้นี่ แม่ชีแม่ขาวก็ลองสังเกตเจ้าของ บางเทื่อเฮานั่งสมาธิอยู่ดีๆ เบิ่งลมเข้าลมออก ความคิดประหลาดๆ มันผุดขึ้นมาปุ๊บโลด คิดดีนี่ล่ะ คิดเป็นอรรถเป็นธรรม งึดเจ้าของพุ้นเด้นี่ ออนซอนเจ้าของพุ้นเด้นี่ มันคิดได้จั่งใดวะ มันก็คิดดีแฮงแท้พุ้นเด้ เป็นเด้นี่ ซ้อมเบิ่งเด้อ ลางเทื่อก็สอนเจ้าของ สอนเจ้าของเป็นตุเป็นตะ เป็นเรื่องเป็นราว โอ้ย ฮ้ายกว่านั่งฟังเทศน์หลวงปู่หลวงตาครูบาอาจารย์คักๆ พุ้นเด้ มันสอนเจ้าของบักอย่างดีเลยเด้น่ะ นี่จากการประพฤติปฏิบัติ คันผู้ฮู้บ่ทันลางเทื่อก็ป่วงน่ะ เป็นบ้าน่ะ มันไปหลายแนวโพด คันฮู้บ่ทันลางเทื่อก็หลงว่าเจ้าของคัก สิน้อยบ่ อาตมาไปปฏิบัติธรรม หลายหม่องหลายบ่อน ลางองค์นี่ โอ้ย เป็นพระอรหันต์แล้ว ยามมื้อเช้ามานี่ ปฏิบัติหมดคืนบ่นอน ยามมื้อเช้ามาเอาแล้ว ผ วกปุถุชนพากันทำอะไรอยู่ พู้นเพิ่น อยู่อุดรปีหนึ่ง โว้ย ชี้หน้าว่าหมู่เป็นปุถุชนขี้โง่ เฮ็ดอิหยังอยู่ เพิ่นนี่เป็นพระอรหันต์แล้ว บรรลุแล้ว บ่ได้งึดไผเด้ เว้าจริงเลยเด้นั่นน่ะ มั่นใจ 100 เปอร์เซ็นต์เลยแหละ จั่งซั้นพระพุทธเจ้าก็บ่ปรับอาบัติ เพราะว่าเขาเข้าใจสำคัญผิด พู้นจนกว่ามันสิฮู้ตัว บางเทื่อสองสามมื้อยังบ่ฮู้ทีบอยู่เด้ บ่กินข้าว บ่กินน้ำ เทศน์อย่างเดียวน่ะเป็นพระอรหันต์แล้ว เป็น มันความฮู้ความเข้าใจจั่งซี้ มันผุดขึ้นมา เอาบ่อยู่ มันละเอียดอีหลี เว้าออกมาก็คักอีหลีนั่นล่ะ เทศน์ตัวใดก็คัก แม่นคัก แล้วฟังนี่ อุ้ย คือ เฮาฟังนี่ก็คือคักอีหลีเด้ เวลาลาวเว้าอยู่ผู้เดียว ลาวมองๆๆๆ เป็นอรรถเป็นธรรม นั่นคือตามเบิ่งจิตบ่ทัน บ่ฮู้จิตเจ้าของนี่ที่เว้า ไปฮู้จิตผู้อื่นมันบ่ทันปานใดเด้ คันบ่ฮู้จิตเจ้าของนี่มันก็หักกิเลสบ่ลง ล้างกิเลสบ่ได้ แล้วก็สิพาเจ้าของป่วงไปอีกต่างหาก จั่งซั้นการเฝ้าเบิ่งจิตนี่ จึงเป็นเรื่องที่ถูก ในอานาปานสติ สี่ข้อแรกมันเป็นเรื่องของกายานุปัสสนา สี่ข้อที่สองจากข้อที่ 5 ถึง 8 มันเป็นเรื่องเวทนานุปัสสนา ข้อที่ 9 ไปถึงข้อ 12 เป็นเรื่องของจิตตานุปัสสนา จากข้อ 13 14 15 16 เป็นเรื่องของธรรมานุปัสสนา